너를 기다리는 동안 황지우. 내가 오기로 한 그 자리에 내가 미리가 너를 기다리는 동안 다가오는 모든 발자국은 내 가슴에 쿵쿵거린다. 바스락거리는 나뭇잎 하나도 다 내게 온다. 기다려본 적이 있는 사람은 안다. 세상에서 기다리는 일처럼 가슴 애리는 일 있을까? 내가 오기로 한 그 자리, 내가 미리 와 있는 이곳에서 문을 열고 들어오는 모든 사람이 너였다가, 너였다가, 너일 것이었다가 다시 문이 닫힌다. 사랑하는 이여, 오지 않는 너를 기다리며 마침내 나는 너에게 간다. 아주 먼 데서 나는 너에게 가고 아주 오랜 세월을 다하여 너는 지금 오고 있다. 아주 먼 데서 지금도 천천히 오고 있는 너를, 너를 기다리는 동안 나도 가고 있다. 남들이 열고 들어오는 문을 통해 내 가슴에 쿵쿵거리는 모든 발자국 따라 너를 기다리는 동안 나는 너에게 가고 있다. 여보, 비가 와요. 신달자. 아침에 창을 열었다. 여보, 비가 와요. 무심히 빗줄기를 보며 던지던 가벼운 말들이 그립다. 오늘은 하늘이 너무 고와요. 혼잣말 같은 혼잣말이 아닌 그저 그렇고 아무렇지도 않고 예쁠 것도 없는 사소한 일상 용어들을 안아 볼을 대고 싶다. 너무 거칠었던 격분. 너무 거칠었던 격분.
너무 뜨거웠던 저기 너무 뜨거웠던 저기 우리들 가슴을 누르던 바위 같은 무겁고 치열한 싸움은 녹아 사라지고 가슴을 울렁거리며 입이 근질근질 하고 싶은 말은 작고 하찮은 날씨 이야기 식탁 위의 이야기 고기 싱거워요? 밥 더 줘요? 뭐 그런 이야기 발끝에서 타고 올라와 발끝에서 타고 올라와 가슴 안에서 쾅 하고 울려오는 가슴 안에서 쾅 하고 울려오는 삶 속의 돌다리 같은 소중한 말 안고 비비고 입술 대고 싶은 시시하고 말도 아닌 그 말들에게 나보다 먼저 아침밥 한 숟가락 떠먹이고 싶다. 아무도 외로울 때가 있다. 정재영. 아무도 외로울 때가 있다. 우설이 맞은 가지 끝에 걸린 둥지처럼 아무도 외로울 때가 있다. 소리 따라 모두 다 떠나가고 땅속 깊이 가늘한 뿌리를 뻗어 물소리에 귀를 열고 스스로 깊어져야 하는 나무는 외롭다. 외로운 빈 집에 새가 날아들지 않았을 긴 겨울 외로움은 누더기 같은 것 잘 익은 외로움이 다시 피어나는 봄이어도 나무는 외롭다. 아직 채워지지 않은 빈 둥지로 무엇을 지켜야 한다는 것도 잊어버린 나무는 때론 몸통으로 외롭다. 그리움의 껍데기가 아니었다면 외로움은 열매가 되지 못했을 것. 겨울에 빈 집을 지키는 나무는 외롭다. 소리 따라 모두 다 떠나가고 땅속 깊이 가늘한 뿌리를 뻗어 물소리에 귀를 열고 스스로 깊어져야 하는 나무는 외롭다. 그리움의 껍데기가 아니었다면 외로움은 열매가 되지 못했을 것. 겨울에 빈 집을 지키는 나무는 외롭다.
아무도 외로울 때가 있다. 상한 영혼을 위하여 고정이 상한 갈대라도 하늘 아래선 한 계절 넉넉히 흔들리거니 뿌리 깊으면야 밑둥 잘리어도 새수는 돕거니 충분히 흔들리자 상한 영혼이여 충분히 흔들리며 고통에게로 가자 뿌리 없이 흔들리는 부평초 잎이라도 물 고이면 꽃은 피거니 이 세상 어디서나 개울은 흐르고 이 세상 어디서나 등불은 켜지듯 가자 고통이여 살맛되고 가자 외롭기로 작정하면 어딘들 못 가랴 가기로 목숨 걸면 지는 해가 문제랴 고통과 서름의 땅 훨훨 지나서 뿌리 깊은 벌판에 서자 두 팔로 막아도 바람은 불듯 영원한 눈물이란 없느니라 영원한 비탄이란 없느니라 캄캄한 밤이라도 하늘 아래선 마주 잡을 손 하나 오고 있거니 마주 잡을 손 하나 오고 있거니
사랑은 끝이 없다네. 박노해. 사랑은 끝이 없다네. 사랑에 끝이 있다면 어떻게 그 많은 시간이 흘러서도 그대가 내 마음속을 걸어다니겠는가? 사랑에 끝이 있다면 어떻게 그 많은 강을 건너서도 그대가 내 가슴의 등불로 환하겠는가? 사랑의 끝이 있다면 어떻게 그대 이름만 떠올라도 부도덕 한순간에 날아오르겠는가? 그 겨울 새벽길에 하얗게 쓰러진 나를 어루만지던 너의 눈물, 너의 기도, 너의 입맞춤, 룬보라 얼음산을 함께 떨며 넘었던 뜨거운 그 숨결이 이렇게도 생생한데 오늘도 길 없는 길로 나를 밀어가는데 어떻게 사랑의 끝이 있겠는가? 시린 별로 타오른 우리의 사랑을 이제 너는 잊었다 해도 이제 너는 지워버렸다 해도 내 가슴에 그대로 피어나는 눈부신 그 얼굴, 그 눈물의 너까지는 어찌 지금의 내 것이겠는가? 그 많은 세월이 흘러서도 가만히 눈 감으면 상처난 내 가슴은 금세 따뜻해지고 지친 내 안에선 세상을 다 얻은 듯한 해맑은 소년의 까치걸음이 날 울리는데 이렇게 사랑의 끝이 없다는 걸 내 개인적 경험을 통해서 알게 되었는데 어찌 사랑의 끝이 있겠는가? 사랑은 끝이 없다네. 다시 길 떠나는 이 걸음도 절망으로 밀어온 이 희망도 슬픔으로 길어올린 이 두언도 나이가 들고 눈물이 마르고 다시 내 앞에 죽음이 온다 해도 사랑은 끝이 없다네. 나에게 사랑은 한계도 없고 머무름도 없고 패배도 없고 사랑은 늘 처음처럼 사랑은 언제나 시작만 있는 것 사랑은 끝이 없다네. 왕궁리 바람 김남곤.
지평이 시녀를 앓고 있을 때 노을은 강물 속으로 시뻘겋게 잦아지고 있었다. 기나긴 세월과 함께 암거래에 손을 내민 왕궁리 피먹진 수수대 바람은 이목구비가 문드러진 형상으로 그렇게 길어나고 있었다. 어디선가 신음소리가 선영 멀리 만가처럼 날리고 바람은 참담하기 이를 데 없는 산발로 백제 땅 구석구석을 뒤적거리며 무녀춤을 추고 있었다. 묵묵한 5층 석탑을 감돌아 천년을 눈비 섞어 누비고 누빈 높새바람이여 맞바람이여 하니바람이여 막할바람이여 그 바람 끝에부터 눅눅하게 살아내린 백제 산홍공상들의 눈물 묻은 달이 달이 떴다. 왕궁리 달이 떴다. 녹슨 별이 되고 유연숙 모른 척 돌아서 가면 가시밭길 걷지 않아도 되었으련만 당신은 어찌하여 푸른 목숨 찰나내는 그 길을 택하셨습니까? 시린 새벽 공기 가르며 무사 귀환을 빌었던 주름 깊은 어머니의 아들이었는데 바람 소리에도 행여 임일까? 문지방 황급히 넘던 눈물만은 아내의 남편이었는데 기억하지 못할 얼굴 어린 자식 가슴에 새기고 홀연히 떠나버린 희미해진 딸의 아버지였는데 무슨 일로 당신은 소식이 없으십니까? 작은 몸짓에도 흔들리는 조국의 운명 앞에 꺼져가는 마지막 불씨를 지피려 뜨거운 피 쏟으며 지켜낸 이 땅엔 당신의 아들, 딸들이 주인 되어 살고 있습니다. 그 무엇으로 바꿀 수 있었으리오? 주저없이 조국에 태워버린 당신의 영혼들이 거름이 되어 지금 화려한 꽃으로 피어났습니다. 힘차게 펄럭이는 태극기, 파도처럼 높았던 함성,
가만히 눈 감아도 보이고 귀 막아도 천둥처럼 들려옵니다. 한 줌의 흙으로 돌아간 수많은 푸르른 넋, 잠들지 못한 당신의 정신은 남아 후손들의 가슴 속에 숨을 쉬고 차가운 혈관을 두드려 깨웁니다. 이제 보이십니까? 피 맺힌 절규로 지켜진 조국은 비바람에도 쓰러지지 않고 고난에도 흔들리지 않는 초석이 되었습니다. 스스로 몸을 태워 어둠을 사르는 촛불같이 목숨 녹여 이룩한 이 나라, 당신의 넋은 언제나 망망대해에서 백기를 열어주는 등대로 우뚝 서 계십니다. 세월이 흘러가면 잊혀지는 일 많다 하지만 당신이 걸어가신 그 길은 우리들 가슴 속의 별이 되어 영원히 빛날 것입니다. 사랑하는 까닭 한영원. 연서 프란체스카 도너리. 내가 당신을 사랑하는 것은 까닭이 없는 것이 아닙니다. 다른 사람들은 나의 홍합만을 사랑하지만은 당신은 나의 백발도 사랑하는 까닭입니다. 이 세상에서 당신을 사랑하는 사람이 백 사람 있다면 그 중에 한 명은 나입니다. 내가 당신을 그리워하는 것은 까닭이 없는 것이 아닙니다. 다른 사람들은 나의 미소만을 사랑하지만은 당신은 나의 눈물도 사랑하는 까닭입니다. 이 세상에서 당신을 사랑하는 사람이 열 사람 있다면 그 중에 한 명은 나입니다. 내가 당신을 기다리는 것은 까닭이 없는 것이 아닙니다. 다른 사람들은 나의 건강만을 사랑하지만은 당신은 나의 죽음도 사랑하는 까닭입니다. 이 세상에서 당신을 사랑하는 사람이 한 사람밖에 없다면 그건 바로 나입니다. 이 세상에서 당신을 사랑하는 사람이 한 사람도 없다면 그건 내가 이 세상에 없기 때문입니다. 이 세상에서 당신을 사랑하는 사람이 한 사람도 없다면 그건
내가 이 세상에 없기 때문입니다. 이 세상에서 당신을 사랑하는 사람이 이 세상에서 당신을 사랑하는 사람이 한 사람도 없다면 그건 내가 이 세상에 없기 때문입니다. 샘도랑집 바우 황송문. 가까이 가지도 않았습니다. 탐욕의 불을 켜고 바라본 일도 없습니다. 전설 속의 나무꾼처럼 옷을 숨기지도 않았습니다. 그저 탈림도 부끄러워 구름 속으로 숨는 밤 물소리를 들었을 뿐입니다. 죄가 있다면 그 소리 훔쳐들은 죄밖에 없습니다. 그런데 그 소리는 꽃잎이 되고 향기가 되었습니다. 껍질 벗는 수밀도의 향기, 밤하늘엔 여인의 피눈물이 흘러갑니다. 아씨가 선녀로 목욕하는 밤이면 샘도랑은 온통 별밭이 되어 가슴은 은하로 출렁이었습니다. 손목 한번 잡은 일도 없습니다. 애기 한번 나눈 적도 없습니다. 다만 아슴푸레한 어둠 저편에서 떨어지는 물소리에 정신을 빼앗겼던 탓이옵시다. 시원해 유도 같은 물방울이 떨어질 때마다 머리카락으로 목덜미로 유방으로 허리로 그리고 또 곡선의 씨야 굼틀굼틀 어루만져보고 껴안아보던 그 달콤한 상상의 감주. 죄가 있다면 이것이 죄올시다. 전설 속의 나무꾼처럼 옷 하나 감추지도 못한 주제에 죄가 있다면 물소리에 끌려간 죄밖에 없습니다. 벼랑 바위 전제복
얼마나 긴 세월 단련되면 저토록 완강할까? 발부리를 짓이기고 몇 번을 미끄러져 피를 보고야 멀찍이 물러서 바라본다. 어느 먼 생에서부터 끌고 온 감옥이었을 철옹성. 간단 없는 물줄기의 질타에도 사시사철 은근한 회유에도 견눈 한번 주지 않고 다다건 속내가 아프다. 아픔이 연글면 사리가 되든가 찬란한 진주라도 되련만 담백한 미소를 두른 고단한 삶은 언제쯤 말문이 트이려는지 한 방울의 꿀조차 한사코 밀어내어 글씨 하나 키우지 않는 무소유를 넌지시 밝혀든다. 결제된 온유를 펼쳐놓고 완강한 접근 금지. 그 크고 깊음을 감히 애단하지 못한다. 늙어가는 부부의 시간. 한석산. 라고 자라는 것도 다 자기 팔자라지만 삶의 무게는 누구나 같다. 세월은 그렇게 흘러 제 집에 살던 노숙을 하듯 왔는데 마음속에 돌 하나는 지니고 산다. 흘러 지치고 힘든 날 잔소리로만 들리던 당신의 목소리도 살다 보니 사랑이란 걸 알았다. 저물어가는 인생길 아내가 옆에 있을 때 잘해야겠다. 애절해진 마음 어찌다 할 거라. 사는 일 마음같이 되지 않아 맘 편하게 못해준 죄 어이하랴. 지난 시절 돌아보면 가슴 시린 사연들이 저 깊은 곳에 사무치네요.
마음의 그림자. 삶은 무겁고 죽음은 가볍다. 누구나 한 사람은 먼저 간다. 오늘같이 꽃피는 봄에는 아픈 기억은 생각하지 말자. 당신이 내 아내여서 참 고마워요. 여보, 사랑합니다. 뼈저린 꿈에서만 전공관. 그리라 하면 그리겠습니다. 개울물에 어리는 풀포기 하나, 개울 속에 빛나는 돌멩이 하나. 그렇습니다. 고향의 것이라면 무엇 하나도 빠뜨리지 않고 지금도 똑똑하게 틀리는 일 없이 얼마든지 그리겠습니다. 말을 하라면 말하겠습니다. 우물가에 늘어선 미루나무는 여섯 그루, 우물 속에 논이는 큰 붕어도 여섯 마리. 그렇습니다. 고향의 일이라면 무엇 하나도 빠뜨리지 않고 지금도 생생하게 틀리는 일 없이 얼마든지 말하겠습니다. 마당 끝 큰 회나무 아래로 삶은 강냉이 한 바가지 드시고 나를 찾으시던 어머님의 모습, 가만히 옮기시던 그 발걸음 하나하나, 조용히 웃으시던 그 얼굴의 빗무늬 하나하나, 나는 지금도 말하고 그릴 수가 있습니다. 그러나 아무리 애써도 한 가지만은, 그러나 아무리 몸부림쳐도 그것만은, 내가 그리질 못하고 말도 못합니다. 강이 산으로 변하길 두 번, 산이 강으로 변하길 두 번, 그리고도 더 많이 흐른 세월이 가로 새로 파놓은 어머님 이마에 어둡고 아픈 주름살. 어머님, 꿈에 보는 어머님 주름살을 말로 하려면 목이 먼저 메이고, 어머님, 꿈에 보는 어머님 주름살을 그림으로 그리라면 눈앞이 먼저 흐려집니다. 아, 26년. 뼈저린 꿈에서만 뵈시는 어머님이시여.
꽃잎을 보며 김환생 노란꽃, 빨강꽃 저마다 아름답던 꽃잎들이 시들 무렵 여름은 지금까지 으스대던 채 초록빛이 더듬는 것임을 비로소 알았습니다. 꽃잎이 떨어지며 시가 여물 때 노란 꽃은 노란 빛만큼 빨간 꽃은 빨간 빛만큼 다음 세상으로 욕망이 전승됨을 알았습니다. 꽃잎들이 떨어집니다. 꽃잎에서 흘러나온 햇빛은 그 빛을 모두 산마루에 풀어놓습니다. 그 빛은 내 눈으로는 차마 감당하기 어려운 모든 떨어진 꽃잎들이 흘리고 간 교환의 눈물이었습니다. 그날 밤 별빛마저 잠든 시각에 욕망은 나의 뜰에 살그머니 들어와 떠나기로 작정한 꽃잎들의 피를 다독여 재우고 그들의 혼을 데려갈 것입니다. 임의 침묵. 한영혼. 임은 갔습니다. 아, 사랑하는 나의 임은 갔습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 차마 떨치고 갔습니다. 황금의 꽃같이 굳고 빛나던 옛 맹세는 차디찬 티끌이 되어서 한숨의 미풍에 날아갔습니다. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음 쳐서 사라졌습니다. 나는 향기로운 임의 말소리에 귀먹고 꽃다운 임의 얼굴에 눈 멀었습니다. 사랑도 사람의 일이라 만날 때에 미리 떠날 것을 염려하고 경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고 놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 청수박이에 들어 부었습니다. 우리는 만날 때에 떠날 것을 염려하는 것과 같이 떠날 때에 다시 만날 것을 믿습니다. 아, 임은 갔지만은
나는 임을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 임의 침묵을 휩싸고 돕니다. 제 곡조를 못 이기는 사랑의 노래는 임의 침묵을 휩싸고 돕니다. 곡창의 신화 신석정. 바다도 곧 넓은 금망경 들을 눈이 모자라 못 보겠다 노래하신 당신과 우리들의 이 기름진 땅을 아득한 옛날에 양반과 벼슬아치와 조병가비와 아전떼들의 북새 속에서 그 뒤엔 을사조약에 따라붙은 동척의사와 가와노상과 노부치상과 중추원 참이와 외놈의 통변들의 등살에 묻혀 격양가도 잊어버린 벙어리가 되어 할아버지와 아버지와 아들과 손주들이 대대로 이어 살아왔더란다. 서러운 옛이야기 지줄대며 동진강 굽이굽이 흐르는 들을 그 무서운 악몽이 떠난 지 스무 해가 되었다 하여 우리 할아버지들의 피 맺힌 옛이야기를 잊지 말아라. 태평양을 건너왔을, 지리산을 넘어왔을, 모압산을 지나왔을, 단양한 햇볕이 흘러간다 하여 우리 할아버지들의 땀이 배어든 이 몽근 흙을 잊지 말아라. 그 언젠가는 이 기름진 땅에 우리 눈물겨운 소작인의 후예로 하여 드높은 격양가로 메마른 산하를 울리고 미국 꼬리와 풀뿌리로 연명하던 그 서럽고 안쓰러운 이야기는 동진강 푸른 물줄기에 실려 아득한 신화로 남겨두자. 우리에게 필요한 것은 오직 1894년 전라도 난이 일어났다. 그것이야! 저마다 손에는 납과 죽창을 들고 녹두 장군 전봉주를 따라 농민들이 모여들다. 의로서 골기한 것은 상상을 도탄해서 구하고 나라를 반석 위에 올려놓기가 아니다. 난이 일어나자 동서남북 여러 읍들이 서로 밀란을 일으키길 바라며 들썩였다. 조선의 눈동자
동학농민군 황룡싸움 100주년에 곽재구. 조선의 눈동자들은 황룡들에서 빛난다. 그날 우리들은 십신발과 죽창으로 500년 왕조의 부패와 치욕 맞닥뜨려 싸웠다. 청죽으로 엮은 장태를 굴리며 또 굴리며 허울뿐인 왕조의 야포와 기관총을 한판 신명나게 두들겨 부쉈다. 우리들이 꿈꾸는 세상은 오직 하나. 복사꽃처럼 호박꽃처럼 착하고 순결한 우리 조선 사람들의 사람다운 삶과 구들짱 뜨거운 자유. 아, 우리는 우리들의 살갗에 불어오는 한없이 달리던 초선의 바람과 순금빛으로 빛나는 가을의 들과 그 어떤 의사나 사갈의 이름으로도 더럽혀지지 않을 한없이 파란 초선의 하늘에 참 주인이 되고자 했다. 시아버지와 며느리와 손주가 한상에서 김나는 흰쌀밥을 먹고 장관과 머슴과 착부가 한데에 어울려 춤을 추고 민들레와 파랑새가 우리들의 황토 언덕을 순결한 노래로 천년 만년 뒤덮는 꿈을 꾸었다. 조선의 눈동자들은 황룡들에서 빛난다. 그 모든 낡아빠진 것들과 그 모든 썩어빠진 것들과 그 모든 억압과 죽음의 이름들을 불태우며 조선의 눈동자들은 이 땅, 이 산 언덕에서 빛난다.